ఎక్కడ అన్న పుట్టి పెరిగింది కుర్మలగూడ గ్రామం. ఇంతకుముందు సరూనార్ మండలం ఉండే, ఇప్పుడు గోలాపూర్ మండలం అయింది. నా పేరు చిర్రలింగన్న. నేను గత 35 సంవత్సరాల నుంచి అన్నతో ఉన్న అనుబంధం నాకు. ఎప్పుడైనా అన్న ఫలానా ప్రోగ్రాం ఉందిరా మెదక్ పోవాలన్నగానే అన్న వస్తున్నానని ఆ కొన నుండి ఇక్కడికి వచ్చి నేను అన్నకు ఎప్పుడు వెన్నంటూ ఉండేవాడిని. పోరాటాలలో అన్నకు సై అంటూ తిరిగిన వాళ్ళము. 1988-89 సంవత్సరాల నుంచి నేటి వరకు, మొన్న 15 రోజుల కింద వర్షాలు పడ్డప్పుడు అప్పటి వరకు కూడా అన్నతో నాకు అనుబంధం ఉంది. అన్నని చూడడానికి ఇంటికి వచ్చి కలిసిపోయినా కానీ దవాఖానలో ఐసీయూలో ఉన్న వాళ్ళు పోనీయమని చెప్పింది. అప్పటి వరకు అన్నతో మేము కలిసే ఉన్నాం. అనేకమైన పోరాటాలు చేసినాం. తెలంగాణ పోరాటంలో గద్దరన్న లేనిది తెలంగాణ రాష్ట్రం రాలేదు అని చెప్తున్నాం. గద్దరన్నతో పాటు మేము వంత వాడుతూ ఉన్నాం. నాలి గజ్జె గోసి గొంగడి మా మెడలో ఉన్న కండువ లేనిది తెలంగాణ లేదు అని చెప్తున్నాం. అంటే ఒక మాట అంటే పాట అంటే గద్దారు అంటేనే పాట అని అనుకోవచ్చు. ఎస్, గద్దరన్న అంటేనే ఒక పాట. గద్దరన్న అంటేనే ఒక పెద్ద హిమాలయ పర్వతం. గద్దరన్న అంటే ఒక పెద్ద కుంభాల కోట. ఆ సప్త సముద్రాలతో పాటు గద్దరన్న కూడా ఉన్నాడని చెప్పుకోవచ్చు. అంటే ఈ పాటల వల్లికలో ఆయనతో పాటు మీరు చాలా స్టేజీలు పంచుకొని ఉన్నాం. చాలా స్టేజీలు ఎక్కినాం. ఆ స్టేజీలలో మీకు ఉన్నటువంటి సంబంధము మీరు ఎట్లా స్టేజీలలో ఏ విధంగా పిలుచుకుని? స్టేజీలలో నేను ఎప్పుడు అన్నను అన్న అనేటోని. కారులో కూర్చొని ఇంటి దగ్గరకు వచ్చినప్పుడు డాడీ అనిపించాడు. తండ్రి కొడుకుల బంధం. ఇప్పుడు కూడా ఇంటెలిజెంట్ పోలీసు వాళ్ళు, మిగతా వాళ్ళు, మీడియా వాళ్ళందరూ కూడా పోలికలు ఒక్కటే ఉన్నాయంటే ఇక పోలికలు మంచి ఉంటాం. కానీ అన్నతో తిరిగినాము, ఆడినాము, పాడినాము, అన్న చేతో అన్నం తిన్నామని చెప్పేసి నిండు మనసుతోటి మేము చెప్తున్నాం. కానీ మా ఎదలో ఉన్న దుఃఖం మాత్రం రగులుతూనే ఉంది. అన్న మీద ఒక చిన్న చరణం ఒక పాట అన్న మీద యాడ్ చేసుకొని గద్దరన్న మీద ఒక పాట. వందనాలు వందనాలు ఓయన్నో నీకు బిదా సదల వందనాలే మాయన్న, నీకు బిదా సదల వందనాలే మాయన్న. ప్రేమ గల్ల గద్దరన్న పెగు బంధమన్న మాది, ఈ ఆట పాటలు మరవలేము, నీ పోరు దారి మరవలేము. కడుపుల తూటలు పడ్డా గాని నీ దూసుకొచ్చే తూటాలకు చేతులు సాపినోడి వన్నా, నీ అరిచేతి కక్కి పెట్టి సూర్యకాంతి నాపలేరు, భూమి నెట్ల దున్నాకుందు, ఆ సూర్యుని ఎట్లా చూడాకుందు. పల్లెలన్నీ కదిలినాయి, ఊరు వాడ కదిలినాది, నీ పేరు పేరున వందనాలన్నో మా గద్దరన్న, కష్టాజీవుల వందనాలన్నో మా గద్దరన్న, నా కళాకారుల వందనాలన్నో మా గద్దరన్న, నా డప్పు దరువుల వందనాలు, డోలు దెబ్బ వందనాలు, వీరులకు వందనాలు, శూరులకు వందనాలు, బిడ్డలకు వందనాలు, తల్లులావి వందనాలు. ఎర్ర జెండా నీడ కొరిగరా మా గద్దరన్న, ఎర్ర జెండా నీడ కొరిగనా మా గద్దరన్న, వందనాలు వందనాలన్నో మా గద్దరన్న, ప్రగతిశీల వందనాలు, ప్రజల పోటీ వందనాలు, పొడుస్తున్న పొద్దుతోటి పోటీ పడి పాడినావు, ఆడుతున్న పిల్లలను ఎత్తుకొని ముద్దు పెట్టి కడుపుల తూటలు పడ్డాక
నువ్వు నెత్తురు మడుగుల మునిగినావు తూట తూట తలుసుకుంటే భయంతోటే వారిపాయే సాగు నీకు ఎట్లా వచ్చనే మాగదారణ సాగు నేడు ఎట్లా వచ్చనే మాగదారణ కష్టాలెన్ని ఉన్నా గాని కంట నీరు మిగిలినాది అడవిలోకి మనమంతా ఆట పాట తోటి పోతే కారు మీద వాళ్ళేమో మనల చూడ వచ్చినప్పుడు కాలి నడకన మనము హైదరాబాదు చేరినాము ఎగులన్నీ మాడిపోయినా మాగదారణ మంచి నీళ్లు దాగి పంతివే పోగదారణ ఆట పాటల వందనాలు పసి పిల్లల వందనాలు ముసలుల వందనాలు కూలి తల్లుల వందనాలు రైతు బిడ్డల వందనాలు రైతు బిడ్డల వందనాలు వందనాలు పోగదారణ అది ఇక్కడ జరుగుతున్నటువంటి ప్రదర్శన. ఇక్కడ గద్దారుకు మన కళాకారులకు ఉన్నటువంటి తమ సంబంధాలను వాళ్ళు పాట రూపంలో మాట రూపంలో వ్యక్తపరుస్తూ ఉన్నారు. వాళ్ళ కన్నీటి గాథను కూడా వాళ్ళు చెప్తా ఉన్నారు. మరి అదేవిధంగా ఈరోజు అంతిమ యాత్రకు మరి మన మధ్యలో గద్దారు లేరన్న విషయాన్ని వాళ్ళు జీర్ణించుకోలేకపోతున్నారు. ఆ ఓర్సు అది ఓర్సు